މި އާއްމުކުރެވިގެން މިދިޔައީ. މީގަ ހަގީގަތުގަ މި ގަވާއިދު ތަރައްޤީ ނޫނިއްޔާ މި ރިވިއު ކުރުމުގެ ސްޓޭޖުގަ ވަރަށް ތަފާތު މޮޑަލިޓީތަކެއް އަޅުގަނޑުމެން ބޭނުން ކުރަމުން ގެންދިޔަ. އޭގެ ތެރެއިން އެއްކަމަކީ ވޯކްޝޮޕް ސްޓައިލަށް އަޅުގަނޑުމެން މި ހަރަކާތްތަކެއް ހިންގި. އެ އެކި އެކި އޮފީސްތަކުގެ މުވައްޒަފުން ސިވިލް ސަރވިސް ކޮމިޝަންގެ ޓްރެއިނިން ހޯލްގަ ގެނެސްގެން މުވައްޒަފުންގެ ޚިޔާލުތައް ހޯދާ، ސިވިލް ސަރވިސް ކޮމިޝަންގެ ފުރަތަމަ ޚިޔާލު ހުށަހެޅުމަށްފަހުގަ އެއަށް ބްރެއިންސްޓޯމްކޮށް، ތަފާތު ޚިޔާލުތައް ހޯދުން. އެއީ އަޅުގަނޑުމެން ގެންދިޔަ އެއްގޮތް. އެވެސް ކޮންމެސް ވަރަކަށް ދިގު ދެމިގެން ދިޔަ ކަމެއް. މި އަދި ހަމަ އެއާއެކުގަ މި ގަވާއިދުގެ އެކި އެކި ޗެޕްޓަރތައް ރިވިއު ކުރުމަށްޓަކާ ޒިންމާދާރު އިސްވެރި ޕަރމަނަންޓް ސެކްރެޓަރީންގެ ކޮމިޓީއެއް ނެގި، އެ ކޮމިޓީގެ ތެރޭގަ ވެސް މަސައްކަތް ކުރެވި، ޕަރމަނަންޓް ސެކްރެޓަރީންގެ ވެސް އެއްބާރުލުން މިއަށް ވަރަށް ބޮޑަށް ލިބިގެން ދިޔަ. އަދި ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން ބޭނުންކުރިން މި އިންޓަރނެޓް މެދުވެރިކޮށް ދެންމެ ސައީދު ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން މުވައްޒަފުންގެ ޚިޔާލުތަކާ އަދި އޭގެ އިތުރުން އާއްމުންނަށް ވެސް އެ ފުރުސަތު ހުޅުވާލައިގެން މި ޚިޔާލުތައް ހޯދުމަށް މަސައްކަތްތަކެއް ކުރެވުނު. އެހެންވީމަ ވަރަށް ތަފާތު މޮޑެލްތަކެއް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން މި ޑިވެލޮޕް ކުރެވިފަ އޮތް ޤަވާއިދެއް. މި ޤަވާއިދަކީ ވަރަށް ތަފާތު ޚިޔާލުތަކެއް ލިބިގެން. އެހެންވީމަ މި ސައީދު ވެސް އެ ފާހަގަކުރެއްވިގެން އެހެން މި އެންމެ ފަހު ކޮންމެ ގޮތަކަސް މި ގިނަ ބައެއްގެ ޝާމިލުވުމާ އެއްކޮށް އެކުލެވިފައިވާ އެއްޗަކަށްވާތީ، އެންމެ ފަހުގެ މި ފައިނަލް ވާ ސްޓޭޖުގަ މާގިނަ ކޮމެންޓްތަކެއް ނައުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ދަންނަވާނީ ވަރަށް ގިނަ މުވައްޒަފުންތަކެއްގެ އެ ވޯކްޝޮޕް ސްޓައިލަށް ހިންގި ކަންތައްތަކާ، ހަރަކާތްތަކާ އަދި އޭގެ އިތުރަށް ޕަރމަނަންޓް ސެކްރެޓަރީންގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު ޚިޔާލުފުޅުތަކެއް ލިބިފަވަނީ. ދެން ގަވާއިދުގަ ކޮންމެސްވަރަކަށް މި ޗުއްޓީ ދޭ އުސޫލުތަކާ މި އެއްޗިއްސަށް ވަނީ ކޮންމެސްވަރަކަށް ބަދަލުތަކެއް އައިސް، ގަޑި ލާރިން މި ކަނޑާ އަދަދާ، ދެން ހަމައެއާއެކު އެލަވެންސްތައް ނޫނީ އެހެނިހެން ވެސް ހާއްސަ އިނާޔަތްތަކަށް ވަނީ ބަދަލުތަކެއް އައިސް، ކޮންމެސްވަރަކަށް މި ގަވާއިދުގަ ހިމެނޭ މިކަންކަމުގެ ތަފްސީލް ލިބިދާނެތޯ އަޅުގަނޑަށް؟ އާދެ، އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިހެން މި އިދާރީ ކަންތައްތައް ހަރުދަނާ ކުރުމަށްޓަކާ ހުންނާނެ ކަންތައްތަކެއް ހިމެނިފަ، އަނެއްކާ މުވައްޒަފުން ޒިންމާދާރު ކުރުވުން ވެސް މީގެ ތެރޭގަ އެބަ ހިމެނޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް މަދުން ނަމަވެސް އަޑުއިވޭ އަޑެއް މުވައްޒަފުން ވެސް އެހާ ޒިންމާދާރެއް ނޫނޭ. އަދި އޮފީސްތަކުގެ ވެރިންގެ ފެންވަރުގެ ބޭފުޅުން ވެސް ވަރަށް ގިނަ މުވައްޒަފުން ގިނައިން ޗުއްޓީ ނަގާ ވާހަކަޔާ މިކަހަލަ ވާހަކަތަކެއް ވެސް އަޅުމެންނަށް އަޑުއިވެމުން އަންނަނީ. އެ ކަންތައްތަކަށް ވެސް އަޅުމެން ހުންނާނެ މި ގަވާއިދުގަ އަލިއަޅުވާލެވޭތޯ ބަލާލާފަ. އެގޮތުން ގެނެވިފަހުރި އެ ކަންތައްތަކުގެ ތެރޭގަ މިސާލަކަށް ޗުއްޓީ ނަގާއިރުގަ ޗުއްޓީ އެބައޮވޭ ޗުއްޓީގެ ސަލާމުގެ ޗުއްޓީ. ސަލާމުގެ ޗުއްޓީގަ މި އޮންނަނީ 30 ދުވަސް ގިނަވެގެން ދެވިދާނެ ކަމަށް ބުނެފަ. އެކަމަކު ވެސް ސަލާމް މި ބުނެވެނީ، ސަލާމުގެ ޗުއްޓީ މި ނެގެނީ ތިމާ ބަލިވެގެން. އެހެންވީމަ ޗުއްޓީތަކަށް ވެސް މި ވަޒީފާ ބެހޭ ގާނޫނުގެ ވެސް ތަފާތު ތަކެއް ގެނެއްސަ މި އޮތީ ގާނޫނު ނޫން ވެސް. އެހެންވީމަ ތިމާ ބަލިވެގެން ނޫން ގޮތެއްގަ މިހާރަކަށް ޗުއްޓީއެއް ނުނެގޭނެ މުވައްޒަފަކަށް. އެހެން މުވައްޒަފު ބަލިވެއްޖެކަން ޔަގީންކުރަން އެބަޖެހޭ މުވައްޒަފު ޗުއްޓީ ނަގާކަމުގަ ވަންޏާމު ސަލާމުގެ ޗުއްޓީ. ހަމައެއާއެކު އާއިލީ ޒިންމާގެ ޗުއްޓީ މި ނެގެނީ އާއިލާ ތިމާ އެމީހަކު ގާތުގަ ހުންނަން ޖެހޭ ފަދަ މީހަކު ބަލިވެގެން. އެބައިތައް ވެސް އިތުރަށް ތަފްސީލް ކުރެވިފަ މީގަ ހުންނާނެ. ދެން ހަމަ އެއާއެކު އަހަރީ ޗުއްޓީ ނެގުމުގެ ބައިތައް ވެސް އިތުރަށް ތަފްސީލް ކުރެވި މި އިދާރީ ބައިތަކާ އެކުގަ އެކުލަވާލެވިފަ މިއޮތީ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން ބަލިވެގެން ސަލާމް ބުނާ ކަމުގަ ވަންޏާމު، 1 ގަޑިއިރުގެ ތެރޭގަ އެ މީހަކު އެބަ ޖެހޭ، އެ މުވައްޒަފަކު އެބަ ޖެހޭ، އެ މުވައްޒަފެއްގެ އޮފީހުގެ ކަންތައްތައް ބަލަހައްޓަވާ ނުވަތަ ސުޕަވައިޒަރަށް އެކަން އަންގަން. މިގޮތަށް ހެދުމުގެ ބޭނުމަކީ އެ މުވައްޒަފުގެ ޒިންމާތަކެއް އެބައޮވޭ. މުވައްޒަފު ކުރަންޖެހޭ ކަންތައްތަކެއް ވެސް އެބައޮވޭ. ހަމަ މަސައްކަތް ފެށުމާއެކުގަ، ރަސްމީ މަސައްކަތް ފެށުމާއެކުގަ އޮފީހަށް މީހުން ޚިދުމަތް ހޯދަން ވެސް އަންނާނެ. އެހެންވީމަ އެ ޚިދުމަތްތައް މުވައްޒަފު ބަލިވެގެން ނުވަތަ އަދި އެހެން ސަބަބަކާ ހުރެ ވެސް ހާޒިރު ނުވެވޭ ކަމުގަ ވަންޏާމު ބަދަލު އިންތިޒާމްތަކެއް ހަމަޖައްސަން އެބަޖެހޭ. މި އިންތިޒާމްތައް ހަމަޖެއްސޭނެ ގޮތެއް އެބަ ޚިދުމަތް ދޭ ފަރާތުން ހޯދަން އެބަޖެހޭ. އެގޮތުން 1 ގަޑިއިރު ތެރޭގަ އަންގަން އަޅުމެން މި ބުނަނީ، 1 ގަޑިއިރު ތެރޭގަ މުވައްޒަފު އަންގައިފި ކަމުގަ ވަންޏާ އެ ބަދަލު އިންތިޒާމް އެބަ ގެނެވޭ. އެހެން ނޫން ކަމަށް ވަންޏާ އެ ދުވަހު ފަހަރެއްގަ ވާގޮތުން އެ ޚިދުމަތް ނުދެވިވެސް ހިނގައިދާނެ. އެ ސަބަބަށްޓަކާ އެ އިދާރީ ގޮތުންނާ އަދި ޒިންމާދާރު ކުރުމުގެ ގޮތުން ވެސް އެކަން ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ އެކަން އެގޮތަށް ކުރަން. ދެން ގަޑިޖެހުމުގަ ވެސް ކުޑަ ބަދަލެއް މިހާރު އޮންނާނެ ގެނެވިފަ. ކުރިން ގަޑިޖެހޭނީ، އަޅުމެން މިހާރު އަމަލު ކުރަމުން މިދާ ގޮތުން ގަޑިޖެހޭނީ 8:01ގަ. އެގޮތަށް ހަމަޖެހިފަ އޭރު އެ އޮންނަނީ 8:01 ހިނގީމަ އެއީ ގަޑި ލާރި ކެނޑޭ ވަގުތު. އެކަމަކު މިހާރު އަލަށް މި ރިވައިޒް ކުރެވުނު، ބަދަލު މި ގެނެވުނު ގަވާއިދުގަ އޮންނާނީ 8 ޖަހާ އިރުގަ ހަމަ ގަޑި ޖެހޭނެ، 8:00ގަ ގަޑި ޖެހޭނެ. އެކަމަކު ގަޑި ލާރި ކަނޑަން ފަށާނީ 8:01ގަ. އެވެސް މީގަ ގެނެވުނު ހަމަ ބޮޑު ބަދަލެއް. ދެން އަހަރީ ޗުއްޓީ. އަހަރީ ޗުއްޓީގެ މި އޮންނަނީ އަހަރީ ޗުއްޓީގެ 30 ދުވަސް ނެގިދާނެ ކަމަށް މުވައްޒަފަށް މި އޮންނަނީ. އެއީ މުވައްޒަފު 1 އަހަރު ދުވަހު މަސައްކަތް ކުރީމަ ނެގިދާނެ ކަމަށް. ދެން އެ އަހަރީ ޗުއްޓީ ނަގާއިރުގަ އަހަރީ ޗުއްޓީ މިއަށް ގެނެވިފަ އޮންނާނެ އެއް ބަދަލު. ވަޒީފާ ބެހޭ ގާނޫނުގަ އެބަ ބުނޭ އަހަރީ ޗުއްޓީ ނަގާ ކަމުގަ ވަންޏާމު އެ މުވައްޒަފަށް އެބަ ޖެހޭ އެ ޗުއްޓީއަށް ކުރިއަށް ލާރި ދޭން މުސާރަ. އެހެންވީމަ އެ މުސާރަ ދިނުން ލާޒިމްކޮށްފަ މިހާރު އޮންނާނެ. ހަމައެއާއެކުގަ މި އިތުރަށް އަޅުގަނޑުމެން ހިމަނާލާފަ ހުރި ބައިތަކުގެ ތެރޭގަ ހަމަ މި ވަޒީފާއާ ބެހޭ ގާނޫނުގަ އެބަ ބުނޭ މުވައްޒަފު ޗުއްޓީގަ ހުންނައިރު މުވައްޒަފު މަސައްކަތަށް ނެރެގެން ނުވާނެ. އެ ބައިތައް ވެސް ހުންނާނެ ހިމެނިފަ. މުވައްޒަފަށް އެ ޗުއްޓީގަ ހުންނަ ގަޑިއަކީ މުވައްޒަފު ވަޒީފާއިން ނެރެގެން ވެސް ވާނެ ވަގުތެއް ނޫން، އަދި އެކަމަށް ހުއްދަ ވެސް ކޮށްގެން ވާނެ ވަގުތެއް ނޫން. އެހެންވީމަ އެ ހަމަ ގާނޫނުން ދޭ ހިމާޔަތްތަކެއް އެކަން ވެސް ހުންނާނެ މީގެ ތެރޭގަ ވަރަށް ބޮޑަށް ހިމަނާލާފަ. ދެން މުވައްޒަފަށް އަހަރީ ޗުއްޓީ ނެގިދާނެ، އެ ޗުއްޓީ ހައްގުވާ އަހަރު އެ ނިމުމުގެ ކުރިން ހަމަ ފެށިދާނެ. އެ ގޮތަށް އޮންނާނެ ހިމަނާލެވިފަ. ދެން ޗުއްޓީތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ބަލިވެ އިނުމާ ގުޅިގެން ދެވޭ ޗުއްޓީތައް. އެންމެ ސައީދު ތަފްސީލް ކޮށްދެއްވާނަންތޯ ބަލިވެ އިނުމާ ގުޅިގެން ދެވޭ ޗުއްޓީ؟ ބަލިވެ އިނުމާ ގުޅިގެން މި ދެވޭ ޗުއްޓީއަކީ ވަރަށް ގިނަ ސުވާލުތަކެއް އަސްލުގަ ވަރަށް ކުރީއްސުރެ ފެށިގެން ވެސް އަޅުގަނޑުމެން ތެރޭގަ އުފެދިފަ އޮތް ކަމެއް ކަމަކީ. ދެން ކުރީގަ މި އޮންނަނީ ވިހައިފި ކަމަށް ވާ ނަމަ 5 ދުވަސް ދުވަހުގެ ޗުއްޓީއެއް ދޭ ގޮތަށް. ދެން ކުރީގަ މި ޗުއްޓީ ދެވޭ ގޮތަކީ ހަމައެކަނި މި ބަންދު ދުވަސްތައް ނުލާ ކުރީގަ ޗުއްޓީ މި ދެނީ. އިނގޭތޯ؟ ބަލިވެއިނުމާ ވިހެއުމާ ގުޅިގެން މި ދެވޭ ޗުއްޓީއަކީ އަސްލުގަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ކޮމްޕްލިކޭޓެޑް އެއްޗަކަށް މިވަނީ. ބައެއް މީހުންނަށް އެބަ ބައިގެން ވެސް ދޭ. އެކަހަލަ ހާލަތުގަ ކިހިނެއްކަން ޗުއްޓީ ކަންތައް ހަމަޖެހިގެން ދަނީ ކުރީގެ ގަވާއިދުގަ ބަޔާން ކުރެވިފައެއް ނޯވޭ. އެހެންވީމަ، މި ގަވާއިދަށް މި ބައި އަޅުގަނޑުމެން ލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެން ރާއްޖޭގަ ޚާއްޞަކޮށް މި އަންހެނުންގެ ޑޮކްޓަރުން ގޮތުގަ ހަމަ މަސައްކަތް ކުރައްވާ ސްޕެޝަލިސްޓުންނާ އަދި އަޅުގަނޑުމެން ހެލްތު މިނިސްޓްރީގެ ލަފާ ހޯދި. އެބޭފުޅުންގެ ލަފަޔާ އެއްގޮތަށް، އެބޭފުޅުން ދެއްވި ލަފަޔާ އެއްގޮތަށް ބަލައިގެން މި ބަލިވެއިނުމާ ގުޅިގެން ދެވޭ ޗުއްޓީ ކަންތައް އަޅުގަނޑުމެން މި ފަހަރު މި ގަވާއިދުގެ ތެރެއަށް ލާފަ ވާނީ. އެގޮތުން، އަނެއް 27، މީގެ ހަފްތާތަކަށް ބެލިފަ އޮންނާނީ. 27 ހަފްތާގެ ފަހުން ވިހައިފި ކަމަށް ވާނަމަ، އެ ބަލިވެއިންނަތާ 27 ހަފްތާގެ ފަހުން ވިހައިފި ކަމަށް ވާނަމަ، އެ ކުއްޖާ ދިރިހުރި ކަމުގަ ވިޔަސް އަދި މަރުވެފަ އޮއްވާ ވިހޭ ކަމުގަ ވިޔަސް 5 ދުވަސް ދުވަސް ލިބިވަޑައިގަންނަވާނެ. އެކަމަކު، މިހާރު ގަވާއިދުގަ 5 ދުވަސް ދުވަސް ލިބިވަޑައިގަންނަވާނީ ބަންދު ދުވަސްތަކާ އެކު. އެ ތަފާތު، މި ވިހެއުމާ ގުޅިގެން މި ދެވޭ ހުރިހާ ޗުއްޓީއެއް ވެސް ގަވާއިދުގަ މި ފަހަރު ކަނޑައެޅިފަ އިންނާނީ ބަންދު ދުވަސްތަކާ އެކު ލިބޭ ގޮތަށް. އެހެންވީމަ ވިހާ ދުވަހުން ފެށިގެން 5 ދުވަސް ދުވަސް ވަންދެން ލިބިވަޑައިގަންނަވާނެ. ދެން މީގެ މި ދިމާވާ ގޮތަކީ 16 ހަފްތާއިން ފެށިގެން 27 ހަފްތާޔާ ދެމެދުގަ ފުރާނަ ހުރި ކުއްޖަކު ވިހައިފި ކަމަށް ވާނަމަ، 5 ދުވަސް ދުވަސް އަނެއްކާވެސް ލިބިވަޑައި